ގެންދަވާ ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން އިންޑިއާގެ ބޮޑުވަޒީރު ރާއްޖެ މިހާރު ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިރޭ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ރަސްމީ ޖާފަތާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ ތިބޭފުޅުންނާ މި ގަޑީގަ ބައްދަލުކޮށްލީ. މި ޖާފަތާ ގުޅޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން އެ ސަރަހައްދުގަ މަޑުކޮށްލަން ހުރި އަޅުމެންގެ ނިއުސް އެޑިޓާ އަބްދުﷲ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އާދެ، އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ މިހާރު ކުރައްވަމުން ގެންދަވާ ފުރަމާނަ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނުގެ ޝަރަފުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދެއްވާ ފުރަމާނަ ޖާފަތް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށޭނެ. އަދި މި ޖާފަތުގަ ދައުލަތުގެ އިސް ވެރިން ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކުރުނބާ މޯލްޑިވްސްއަށް ވަޑައިގަންނަވާނެ. އަދި އެމަނިކުފާނުގެ އިސްތިޤުބާލު ކުރައްވާނީ، އިސްތިޤުބާލު ކުރެއްވުމަށް ފަހުގަ ފާހަގަކޮށްލެވޭ މި ސަރަހައްދުގަ ސަލާމް ކުރެއްވުން ކުރިއަށް ގެންދަވާނެ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ބޮޑުވަޒީރު މިތަނުގެ ޚާއްޞަ މާލަމަށް ވަޑައިގަތުމުން ހުރިހާ އިސް ބޭފުޅުން ބޮޑުވަޒީރާ އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނާ ސަލާމް ކުރެއްވުން ކުރިއަށް ގެންދަވާނެ. އެއަށްފަހުގަ ދެބޭފުޅުން ވަޑައިގަންނަވާނީ ރަސްމީ ޖާފަތަށް. މި ރަސްމީ ޖާފަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ ޖާފަތެއް. އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ރާއްޖެ މިކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގަ ރާއްޖެ ވަޑައިގެންފަ ވަނީ މިއަދު ހެނދުނުގެ ވަގުތެއްގަ. ރަސްމީ ގޮތުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުން ކުރިއަށް ދިޔައީ މެންދުރުފަހު ޖުމްހޫރީ މައިދާނުގަ. އަދި މަރުޙަބާ ދެންނެވުމަށް ފަހުގަ ވަނީ ދެގައުމުގެ ދެމެދުގަ ރަސްމީ މަޝްވަރާތައް ވެސް ކުރިއަށް ގެންދިޔަ ކުރުމާ ގުޅޭ އެއްބަސްވުމާ އަދި އެނޫން ވެސް އެކި އެކި ދާއިރާތަކުން ވަނީ މުހިއްމު އެއްބަސްވުންތަކެއް އެކުލަވާލައްވާފަ. ހަމަ މިއާއެކީގަ މި އެއްބަސްވުންތައް ވެގެން ދާނީ ދެގައުމުގެ ގުޅުމުގެ ތެރެއިން އެކި ހާއްސަ ގޮތެއްގަ މީހުން ބިނާ ކުރުން ފަދަ ދާއިރާތަކުން މި އެއްބަސްވުންތައް ކުރިއަށް ދާނޭކަން ހަމަ ފާހަގަ ކޮށްލެވޭ. އަދި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގެން މި ޖާފަތް ފައްޓަވާ ދެއްވާނެ. އަދި މި އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ ޝަރަފުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދެއްވާ ރޭގަނޑުގެ ފުރަމާނަ ޖާފަތެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ފަހުގަ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ވެސް މިތަނަށް މި ސަރަހައްދަށް ވަޑައިގަންނަވާނެ. އަދި ދެ ބޭފުޅުން މި ސަރަހައްދުގެ މާލަމުގަ މަޑުކޮށްލެއްވުމުން ހުރިހާ ބޭފުޅުން ވަޑައިގެން ސަލާމް ކުރެއްވުމަށް ފަހުގަ މި ޖާފަތް ފެށިގެންދާނެ. މި ޖާފަތުގަ ދައުލަތުގެ އިސްވެރިން ބައިވެރިވެވަޑައިގަންނަވާ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ، މިނޫނަސް ހަމަ ކެބިނެޓުގެ ވަޒީރުންނާ އަދި ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ އިސްވެރިން ވެސް ބައިވެރިވެވަޑައިގަންނަވާ. އަދި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާގެ އިސް ބޭފުޅުން ވެސް މި ޖާފަތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ކުރުނބާ މޯލްޑިވްސްއަށް ވަޑައިގެންފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު މިހާރު މިވަނީ ކުރުނބާ މޯލްޑިވްސްއަށް ވަޑައިގެންފަ. އަދި މިއާއެކީގަ މި ސަރަހައްދުގަ ތިއްބެވި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާގެ އިސް ބޭފުޅުންނާ މިހާރު ސަލާމް ކުރައްވަމުން މި ގެންދަވަނީ. އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެއަށް ކުރައްވާ މި ދަތުރުފުޅަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދަޢުވަތަކަށް ކުރައްވާ ދަތުރުފުޅެއް. އަދި ދެގައުމުގެ ދެމެދުގަ ބޭއްވުނު މަޝްވަރާތަކަށް ފަހު ދެއްވި ގުޅިފައިވާ ބަޔާނުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު އެމަނިކުފާނު ވަނީ އިންޑިއާއާ ރާއްޖެ ކުރިއަށް އޮތް ތަނުގަ ގުޅިގެން މަސައްކަތް ކުރެވޭނެ މަގުޗާޓެއް ކުރެހިގެން ހިނގައްޖެ ކަމުގަ ފާހަގަކުރައްވާ އެކަމުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދައްކަވާފަ. އަދި މިގޮތުން ހަމަ ދަތުރުފުޅުގެ ތެރެއިން ވެވުނު އެއްބަސްވުންތަކުގެ ސަބަބުން ވެސް ގުޅުން އިތުރަށް ބަދަހިވެގެން ދާނެ ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ އިންޑިއާއާ ރާއްޖެއާއެކު މި ސޮއިކުރެވުނު 565 މިލިއަން ޑޮލަރުގެ ލައިން އޮފް ކްރެޑިޓް އެގްރިމެންޓް ކީ ރާއްޖޭގެ ތަރައްގީގަ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭނެ އެއްޗެއް ގޮތުގަ ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން އެންމެ މުހިއްމު މަޝްރޫއުތަކުގެ ތެރޭގަ ކުރިއަށް ދާނީ ދިފާއީ ދާއިރާއިންނާ ކުޅިވަރު އަދި ސިއްހީ ދާއިރާއާ ތައުލީމީ ދާއިރާއާ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން މި ދާއިރާތަކުން މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުން ކަމަށް ވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ވެސް އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ މި ވަޑައިގަތީ ދެގައުމު ގައުމުގެ ގުޅުމަށް 60 އަހަރު ފުރުން ފާހަގަކުރެވޭ އުފާވެރި މުނާސަބާކަން ފާހަގަކުރައްވާ ދަނޑިވަޅެއްގަ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ބަޔާނުގަ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ރާއްޖެއާ އިންޑިއާ ދެމެދު ގާއިމްކުރެވުނު މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމަކީ ދެ ގައުމުގެ އިޤްތިޞާދީ ގުޅުން އިތުރަށް ވަރުގަދަ ވެގެންދާނެ، ހަރުދަނާ ވެގެންދާނެ އެއްބަސްވުމެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ރާއްޖެއަށް އިޤްތިޞާދީ ގޮތުން ކުރިމަތިވާ ދަތިތަކުން އަރާގަތުމަށްވެސް އިންޑިއާއިން ކަރަންސީ ސްވޮޕް ފެސިލިޓީއެއް ފޯރުކޮށްދީފައިވާކަންވެސް ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މި ދެއްވި ގުޅިފައިވާ ބަޔާނުގަ އެމަނިކުފާނު ވަނީ ދިވެހިރާއްޖެ އެންމެ އިތުބާރު ކުރާ ގައުމެއް ގޮތުގަ އިންޑިއާ އޮތުމަކީ އެ ލިބިވަޑައިގަންނަވާ ވަރަށް ބޮޑު ފަޚުރެއްގެ ގޮތުގަ ސިފަކުރައްވާފަ. މިގޮތުން ބޮޑުވަޒީރުގެ ވާހަކަފުޅުގަ ވަނީ ރާއްޖޭގެ 60 ވަނަ މިނިވަން ދުވަހާ ގުޅުވައިގެން ދެއްވި ދައުވަތަށް ޝުކުރު އަދާކުރައްވާ އަދި މިނިވަން ދުވަހުގެ ތަހުނިޔާ ސަރުކާރަށާ ރައްޔިތުންނަށް އަރިސް ކުރައްވާފަ. މީގެ އިތުރުން ބޮޑުވަޒީރުގެ ވާހަކަފުޅުގަ ރާއްޖެއާ އިންޑިއާ ދެމެދު ސިޔާސީ ގުޅުން ގާއިމް ކުރިތާ މިއަހަރަށް 60 އަހަރު ފުރުން ފާހަގަކުރި ނަމަވެސް، ދެ ގައުމުގެ ގުޅުމަކީ އެއަށްވުރެން ޒަމާންވީ ގުޅުމެއްގެ ގޮތުގަ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ރާއްޖެއަކީ އިންޑިއާގެ އަވަށްޓެރި ގައުމުތަކުގެ ތެރެއިން އެންމެ ގާތް ގައުމު ކަމަށް އަދި އިންޑިއާ ސަރުކާރުން ގެންގުޅުއްވާ ނޭބަހުޑް ފަސްޓް ޕޮލިސީއަކީ މަހާސާގަރު މި ތަސައްވުރުގައިވެސް ރާއްޖެއަކީ މުހިއްމު ހިއްސާ އިތުބާރު ކުރާ ގައުމަކަށް އިންޑިއާ ވުމަކީ ލިބިވަޑައިގަންނަވާ ވަރަށް ބޮޑު ފަޚުރެއް ކަމަށް އަދި އިންޑިއާ ވެގެންދާނީ ރާއްޖޭން ބޭނުން ކޮންމެ ދަނޑިވަޅެއްގަވެސް އެންމެ ފުރަތަމަ އެހީތެރިކަން ފޯރުކޮށްދޭ ގައުމަށް ކަމުގެ ޔަގީންކަން ވަނީ ބޮޑުވަޒީރު ދެއްވާފަ. އަދި މިދިޔަ އަހަރުގެ އޮކްޓޫބަރު މަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިންޑިއާ ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން ދެ ގައުމުގެ ދެމެދުގަ މަޝްވަރާ ކުރެވުނު ކަންކަން ހަގީގަތަކަށް ވެގެން ދިޔުމަކީ ދެ ގައުމުގެ ގާތް ގުޅުމުގެ ހެއްކެއްގެ ގޮތުގަވެސް ބޮޑުވަޒީރު ސިފަކުރެއްވި. މީގެ އިތުރުން ވެސް ހަމަ އިންޑިއާ ސަރުކާރުގެ އެހީގަ ރާއްޖޭގެ ކުރިއަށްދާ މަޝްރޫއުތަކަކީ ރާއްޖޭގެ ތަރައްގީއަށް މުހިއްމު މަޝްރޫއުތަކެއްކަން ބޮޑުވަޒީރުގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. އަދި ދެ ގައުމުގެ ދެމެދުގަ މުހިއްމު ދާއިރާތަކުން އެއްބަސްވުންތައް އެކުލަވާލާފައިވާއިރުގަ މި އެއްބަސްވުންތަކަށް ކޮންމެސް ވަރަކަށް ބަލާލާނަން. އަދި މިގޮތުން އެއްބަސްވުންތައް އެކުލަވާލެވުނު ދާއިރާ މިލިއަން ޑޮލަރުގެ ލައިން އޮފް ކްރެޑިޓް ފްރޭމްވޯކް އެއްބަސްވުމުގަ ސޮއިކުރެއްވި. މި ލައިން އޮފް ކްރެޑިޓް ބޭނުންކުރާނީ ރާއްޖޭގެ މުހިއްމު ދާއިރާތަކުން ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް. އޭގެ ތެރޭގަ ތަޢުލީމީ އަދި ޞިއްޙީ ދާއިރާ ފަދަ މުހިއްމު ދާއިރާތައް މި ހިމެނެނީ. ދެން ހަމަ އެއާއެކީގަ ޑޮލަރ ކްރެޑިޓް ލައިން އެއްބަސްވުމުގަ ސޮއިކުރުން ވެސް ކުރިއަށް ގެންގޮސްފަ އެބަވޭ. ހަމަ މިއާއެކީގަ މަސްވެރިކަމާ އެކުއިކަލްޗާގެ ދާއިރާއިން ގުޅުން ބަދަހިކުރުން އެބަ ހިމެނުން އެއްބަސްވުމެއްގަ ސޮއިކުރައްވާފަ. ހަމަ މިއާއެކީގަ ކްރޮސް ބޯޑަރ ރެމިޓެންސް އެއްބަސްވުމުގައި ދެ ގައުމުގެ ދެމެދުގަ ވަނީ އެއްބަސްވުމެއް އެކުލަވާލައްވާފަ. އަދި ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ރާއްޖެ ވަޑައިގެންފަ މި ވަނީ މިއަދު ހެނދުނުގެ ވަގުތެއްގަ ރާއްޖެ ވަޑައިގަތުމުން އެމަނިކުފާނަށް ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. އަދި މިގޮތުން އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޒީރުންނާ އަދި ޚާރިޖިއްޔާގެ އިސް ބޭފުޅުން ވެސް ބޮޑުވަޒީރަށް މަރުޙަބާ ދެންނެވުމުގަ ވަނީ ބައިވެރިވެވަޑައިގެންފަ. ހަމަ މިއާއެކީގަ އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ މި ދަތުރުފުޅަކީ ދެ ދުވަހުގެ ދަތުރަކަށް ވީހިނދު އެމަނިކުފާނުގެ ތިންވަނަ ދަތުރުފުޅު މި ދަތުރުފުޅަކީ. ބޮޑުވަޒީރު ކަމުގެ މަގާމާ ހަވާލުވެވަޑައިގެން ތިންވަނަ ދައުރު ވެސްމެ، އަދި އެމަނިކުފާނު ރާއްޖެ ކުރައްވާ ތިންވަނަ ދަތުރުފުޅު ވެސްމެ. މީގެ ކުރިން އެމަނިކުފާނު ރާއްޖެއަށް ދެ ދަތުރުފުޅެއް ކުރައްވާފަ އެބަވޭ. އަދި މީގެ އިތުރުން ހަމަ މިއަދު ކުރިއަށްދިޔަ ބައެއް ކަންކަމުގެ ތަފްސީލަށް އަޅުގަނޑުމެން ޖެހިލާއިރުގަ، އިންޑިއާގެ އެހީގަ ރާއްޖޭގެ ކުރިއަށް ގެންދިޔަ ބައެއް މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރުން ވެސް ވަނީ ކުރިއަށް ގެންގޮސްފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޚާރިޖީ ސިޔާސަތުގެ ކާމިޔާބުކަން އަޅުގަނޑުމެންނަށް މިއަދު ފެނިގެން މިދަނީ. އަދި އަޅުގަނޑުމެންނާ އެންމެ އަވަށްޓެރި ގައުމު އިންޑިއާގެ ބޮޑުވަޒީރު ރާއްޖެ މި ކުރައްވާ ދަތުރުފުޅުން ވެސް އެކަން ހާމަވެގެން މިދަނީ. ދެ ގައުމުގެ ދެމެދުގައި ގާތް ގުޅުމާ އަޚުވަންތަ ގުޅުން. އަދި މިއަދު މި އަހަރު ދިވެހިރާއްޖެ މި ފާހަގަކުރަމުން މިދަނީ އިންޑިއާއާ ރާއްޖޭގެ ޚާރިޖީ ގުޅުން ގާއިމްކުރިތާ 60 އަހަރު ފުރުން. އެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވަނީ މިއަދުގެ ތަގުރީރު ތަގުރީރުގަ ގުޅިފައިވާ ބަޔާނުގަ ފާހަގަ ކުރައްވާފަ. ބޮޑުވަޒީރު ނަރެންދުރަ މޯދީއާއެކު ކާމިޔާބު މަޝްވަރާތަކެއް ކުރެވިފައިވާއިރު، މި މަޝްވަރާތަކުގަ ދެގައުމުގެ ގުޅުމުގެ ވަރުގަދަކަމާ ކާމިޔާބީއަށް އަލިއަޅުވާލެއްވުނު ކަމަށް އަދި ކުރިމަގުގައިވެސް ގުޅިގެން މަސައްކަތް ކުރެވޭނެ ގޮތުގެ މަގުޗާޓެއް އެކުލަވާލެވިފައިވާ ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު ވަނީ ވިދާޅުވެފަ. ހަމަ މިއާއެކީގަ ރާއްޖެއާ އިންޑިއާ ދެމެދު ގާއިމްކުރާ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމަކީ ދެގައުމުގެ އިޤްތިޞާދީ ގުޅުން އިތުރަށް ހަރުދަނާވެގެން ދާނެ ކަމެއްގެ ގޮތުގަ އަދި ރާއްޖެއަށް އިޤްތިޞާދީ ގޮތުން ކުރިމަތިވެފައިވާ ދަތިތަކުން އަރައިގަތުމުގަ އިންޑިއާއިން ކަރަންސީ ސްވޮޕް ފެސިލިޓީއެއް ފޯރުކޮށްދީފައިވާކަން އެމަނިކުފާނުގެ ބަޔާނުގަ ވަނީ ހާމަކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވާ ގޮތުގައި އިންޑިއާގެ އެހީގަ ރާއްޖޭގަ އިމާރާތްކުރާ ބްރިޖުގެ މަޝްރޫޢު ނިމުމާއެކު، އެ މަޝްރޫޢު ވެގެން ދާނީ ދެގައުމުގެ ގުޅުމުގެ ވަރުގަދަ ހެއްކެއްގެ ގޮތުގަ ސިފަކުރެއްވި. އަދި އިންޑިއާއަކީ އަބަދުވެސް ރާއްޖެއާއެކު ގާތް ގުޅުމެއް ބާއްވާ ގައުމެއް ކަމަށް އަދި ރާއްޖެ ދިމާވާ ހާދިސާތަކާ ކާރިސާތަކުގަ އިންޑިއާއިން ބޮޑު އެހީތެރިކަމެއް ފޯރުކޮށްދެމުން ދާ ކަމަށް އަދި ކުރިއަށް އޮތްތަނުގައިވެސް ފޯރުކޮށްދެމުން ދާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ވަނީ ދެއްވާފަ. ދެގައުމުގެ ދެމެދުގަ ބޭއްވި މި މަޝްވަރާތަކުގެ އިތުރުން ގުޅުން ބަދަހިވެ، ދެގައުމު ގުޅިގެން ކުރިއަށް އޮތްތަނުގަ މަސައްކަތް ކުރާނެ މަގުޗާޓެއް ކުރެހިގެން ގޮސްފައިވާކަން އެމަނިކުފާނު އިޝާރާތް ކުރެއްވި ކުރެއްވުމުން އެނގެން މި ދަނީ ކުރިމަގުގަ ދެގައުމު ގުޅިގެން އެކި ދާއިރާތަކުން މަސައްކަތް ކުރެވޭނެކަން. އެ މަސައްކަތްތަކާ އެކީގަ ޚާއްޞަގޮތެއްގަ ބައިނަލްއަގުވާމީ މައިދާނުގަ ކުރެވޭ މަސައްކަތްތަކުގައިވެސް ދެގައުމުގަ މަސައްކަތް ކުރެވޭނެ. އަދި އިންޑިއާގެ ބޮޑުވަޒީރުގެ ޝަރަފުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދެއްވާ ފުރަމާނަ ޖާފަތް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށޭނެ. މިހާރު ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އަދި ދެ ބޮޑުވަޒީރު މިހާރު ހިންގަވާފަ މި ވަޑައިގަންނަވަނީ އެ މާލަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މަޑުކޮށްލައްވައިގެން ހުންނެވި މާލަމަށް. އެއާއެކީގަ ދެބޭފުޅުން އެ މާލަމުގަ ބައްދަލު ކުރައްވާނެ. އެއަށްފަހު ދެގައުމުގެ އިސް ވެރިން، ޑެލިގޭޝަންގެ ބޭފުޅުން ސަލާން ކުރެއްވުން ވެސް އެ މާލަމުގަ ކުރިއަށް ގެންދަވާނެ. އެ ސަލާން ކުރެއްވުމަށް ފަހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން އަދި ބޮޑުވަޒީރު ވަޑައިގަންނަވާނީ ކުރުނބާ މޯލްޑިވްސްގެ ބޯގަންވިލާ މާލަމަށް. އެއީ މި ރޭގަނޑު. ފަތްކޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުގަ މިހާރު އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މިވަނީ ވަޑައިގަންނަވާފަ. އަދި މި ޖާފަތަށް ބަލާއިރު، ދިވެހި ސަރުކާރުގެ އިސް ފަރާތްތަކާ އަދި ހަމައެކީގަ ރާއްޖެއަށް ވަޑައިގެން ތިއްބެވި އިންޑިއާ ސަރުކާރުގެ އިސް ފަރާތްތަކުން ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމީ ޖާފަތަށް ބަލާއިރު، މި ރާއްޖެއަށް ފަހުގެ ތާރީހެއްގަ ދުނިޔެ ޤައުމެއްގެ ބޮޑު ޤައުމެއްގެ ވެރިޔަކު ރާއްޖެއަށް ވަޑައިގެން ކުރައްވާ މިފަދަ ފުރަތަމަ ދަތުރުފުޅަށް ވެފަ، މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދާ އެއް ބައިކަން ފާހަގަކޮށްލެވޭ މި ރަސްމީ ޖާފަތަކީ. މި ރާއްޖެއަށް އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މި ކުރައްވާ ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި ޚާއްޞަ ދަޢުވަތަކަށް ކުރައްވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. އިންޑިއާގެ ބޮޑުވަޒީރުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ހެނދުނު ފެށިގެން ހަމަ އެކި ހަރަކާތްތައް ކުރިއަށް ދާކަން ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވިގެންދޭ. މިގޮތުން ކުރިއަށް ގެންދިޔަ މި ރަސްމީ މަޝްވަރާތަކަށްފަހު، އެކި ދާއިރާތަކުން އެއްބަސްވުންތައް އެކުލަވާލާފަވާއިރު، ދެ ޤައުމުން މިވަނީ ރަސްމީ ޖޮއިންޓް ސްޓޭޓްމަންޓެއް ވެސް ނެރުއްވާފަ. އަދި އޭގެ ފަހުން ހަވީރުގެ ވަގުތުގަ މިވަނީ ރާއްޖެއާ އިންޑިއާ ދެމެދު މި ގުޅުން ރަމްޒުކޮށްދިނުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރިއަށް ގެންދަވާ 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމްގެ ތެރެއިން އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މިވަނީ ރާއްޖޭގެ ސަލްޓަން ޕާކުގަ ގަސް އިންދަވާ ދެއްވާފަ. އަދި ހަމައެއާއެކީގަ އޭގެ ފަހުން މިވަނީ އިންޑިއާ ސަރުކާރުގެ ފަރާތުން ރާއްޖެއަށް ފޯރުކޮށްދޭ، ދީފަވާ މެޑިކަލް ކޮންސިއުމަބަލްސް ރާއްޖެއާ ހަވާލު ކުރައްވާފަ. މިގޮތުން މި ރަސްމިއްޔާތުގަ ވެސް އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީއާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އަދި ހަމައެކީގަ ދެ ޤައުމުގެ އިސްވެރިން ވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ ޝަރަފްގަ މި ކުރިއަށް ގެންދަވާ ރަސްމީ ޖާފަތުގަ ދެބޭފުޅުން މަޝްވަރާތަކެއް ކުރަމުން ގެންދަވާ މަންޒަރު. އިންޑިޔާއަކީ ޒަމާނުއްސުރެ ރާއްޖެއާ ވަރަށް ގާތް ގުޅުންތަކެއް ބާއްވަމުންދާ ޤައުމެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީގަ މި ސިޔާސީ ގޮތުން ދެ ޤައުމުގެ ގުޅުން ބަދަހިވުމުގެ މާ ކުރިއަށް ބަލާއިރުވެސް ހަމަ ދެ ޤައުމުގެ އާއްމުންގެ މެދުގަ ހަމަ ވިޔަފާރީގެ ގޮތުން ވެސް އެކި އެކި ގުޅުންތައް އޮތްކަން އަޅުމެންނަށް ތާރީހުގެ އެކި ފަތްފުށްތަކުން ފެންނަން އެބައޮތް. އަޅުމެންގެ ކާބަފައިން ހަމަ ވަރަށް ގިނަ ފަހަރު އަޅުމެންނަކީ މި ކަނޑުގެ ދަރިން. އެހެންނޫންތޯ؟ އެހެންކަމަށް ވުމާއެކީގަ އަޅުމެން އެކި ފަހަރު މަތިން އިންޑިޔާއަށް ދަތުރުތައް ކޮށްފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކުރިއަށް މި ދަނީ އިންޑިޔާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ ޝަރަފުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދެއްވާ ފުރަމާނަ ޖާފަތް. ޖާފަތް ފެއްޓެވުމުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން އަދި ބޮޑުވަޒީރު އިއްޒަތްތެރިންނާ ސަލާމް ކުރެއްވުން މި ކުރިއަށް މި ގެންދަވަނީ. އެއަށްފަހުގަ ޖާފަތް ފެށޭނެ. ޖާފަތުގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ބަޔާނެއް ދެއްވާނެ. އަދި އެއަށްފަހުގަ ބޮޑުވަޒީރުވެސް ބަޔާނެއް ދެއްވާނެ. އަދި އިންޑިޔާގެ ބޮޑުވަޒީރު ރާއްޖެ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއަށް މިއަދަކީ އެންމެ މުހިއްމު ކަންކަން ކުރިއަށް ދިޔަ ދުވަސް. ދެ ދުވަހުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ވަނީ ދެ ގައުމުގެ ދެމެދު ރަސްމީ މަޝްވަރާތައް ވެސް ކުރިއަށް ގެންގޮސްފަ. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން ރާއްޖެއަށް ވަރަށް ގިނަ އެހީތެރިކަމެއް ވެސް އިންޑިޔާއިން ވަނީ ފޯރުކޮށްދީފަ. ހަމަ މިއާއެކީގަ ފާހަގަކޮށްލެވޭ، ރާއްޖޭގަ ކުރިއަށް ގެންދިޔަ، އިންޑިޔާގެ އެހީގަ ކުރިއަށް ގެންދިޔަ މަޝްރޫއުތަކުގެ ނިމުން ވެސް ފާހަގަކުރުން ކުރިއަށް ގެންދިޔަ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އަދި އިންޑިޔާގެ ބޮޑުވަޒީރު ވަނީ ދިފާއީ ވުޒާރާގެ ޚާއްޞަ އިމާރާތް، އެއީ ދޮށިމޭނާ ބިލްޑިން، ކޯސްޓް ގާޑް ބިލްޑިން ހުޅުވާ ދެއްވާފަ. އެއީ އިންޑިޔާގެ އެހީގަ ކުރިއަށް ގެންދިޔަ ޚާއްޞަ މަޝްރޫއެއް. އިންޑިޔާ ސަރުކާރުގެ އެހީގަ ތަރައްގީ ކޮށްފައިވާ އިމާރާތެއް. އެއީ 2014 ވަނަ އަހަރުގެ ތެރޭގަ ފަށާފައިވާ އިމާރާތެއް. 10 ފަންގިފިލާގެ އިމާރާތް މި ހިންގަނީ ދިފާއީ ވުޒާރާގެ އިތުރުން ޚާއްޞަކޮށް ކޯސްޓް ގާޑުގެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ކޯސްޓް ގާޑު ބިލްޑިންއެއްގެ ގޮތުގަ. ރާއްޖޭގެ ކޯސްޓް ގާޑުގެ ޚިދުމަތް ދޭން ފެށިތާ 45 އަހަރު ވެގެން ދާއިރުގަ، މި ޚިދުމަތް 1980 ވަނަ އަހަރުގެ ތެރޭގަ ފުރަތަމަ ފަށާފަ މި ވަނީ. އަދި ދެ ހޮސްޕިޓަލްކަން ފާހަގަކޮށްލެވޭ. އަދި އިންޑިޔާ ދިވެހި ރާއްޖޭގެ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމާ ގުޅޭ މަޝްވަރާތައް ފެށުމާ ގުޅޭ ޚާއްޞަ އެއްބަސްވުމެއް މިއަދު ވަނީ އެކުލަވާލާފަ. މި އެއްބަސްވުމަކީ ރާއްޖެއާ ދެގައުމުގެ ވިޔަފާރީގެ ގުޅުން ވަރުގަދަ ވެގެންދާނެ ކަމެއްގެ ގޮތުގަ ސިފަކުރެވޭ. އެއީ ވިޔަފާރީގެ ގުޅުމަށް އާ ބާބެއްގެ ފެށުމެއްގެ ގޮތުގަ ސަރުކާރުން ވެސް ވަނީ ސިފަކުރައްވާފަ. މި އެއްބަސްވުމާ ގުޅޭ ގޮތުން ފާހަގަކޮށްލެވޭ ކަމަކީ، އިންޑިޔާ ރާއްޖޭގެ މިނިވަން ވިޔަފާރީގެ މި އެއްބަސްވުމުގެ އެންމެ މުހިއްމު އެއް މަގްސަދެއް ގޮތުގަ މިއޮތީ ކަނޑައަޅާފަ މިވަނީ ވިޔަފާރީގެ ފުރުސަތުތައް އިތުރު ކުރުމާ އަދި އިޤްތިޞާދީ ގުޅުން ބަދަހި ކުރުމަށް ފުރިހަމަ އިދާރީ އޮނިގަނޑެއް ގާއިމް ކުރުން. ހަމަ މިއާއެކީގަ މި އެއްބަސްވުމުގެ ދަށުން ވިޔަފާރީގެ ހުރަސްތައް ކުޑަކޮށް އިންވެސްޓްމަންޓުގެ ފުރުސަތުތައް އިތުރުވުމާއެކު، ދެގައުމުގެ ދެމެދުގައި އިޤްތިޞާދީ ގުޅުން އިތުރަށް ބަދަހިވެގެން ދާނެ. މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމުގެ ސަބަބުން ބޯޑަރު ހުރަސްކޮށް ކުރެވޭ ވިޔަފާރިއާ އަދި މީގެ އިތުރުން ވެސް ހަމަ Honorable Mr. Ibrahim Falah, Majority Leader of the Parliament. Honorable Mr. Ahmed Nazim, Deputy Speaker of the Parliament. His Excellency Mohammed Ali Janah, Principal Advisor to the President on Trade and Investment. His Excellency Mr. Mohammed Shahid, Principal Secretary to the President on Corporate Development. His Excellency Ahmed Ali Habib, Principal Secretary to the President on Cabinet Affairs. His Excellency Mohammed Nasir, Principal Secretary to the President on Foreign Relations. His Excellency Mr. Ibrahim Latif, retired National Security Advisor. His Excellency Al-Ustaz Ahmad Hisham Wajih, Minister at the President Office for Legal Affairs. His Excellency Ibrahim Khalil, Minister at the President Office for Strategic Communications. His Excellency Abdullah Nasir, Minister at the President Office. His Excellency Ali Arif, Minister at the President Office for Presidential Affairs. His Excellency Abdullah Fayaz, Chief of Staff. His Excellency Dr. Mohammad Wahid Hassan, former President of the Republic of Maldives. Distinguished guests, ladies and gentlemen, the President of the Republic of Maldives, His Excellency Dr. Mohamed Muizzu, and First Lady Madam Sajida Mohamed, and the Prime Minister of the Republic of India, His Excellency Shri Narendra Modi. I would like to invite His Excellency President Doctor Mohamed Muizzu to deliver remarks. بسم الله الرحمن الرحيم. Your Excellency Shri Narendra Modi, Prime Minister of the Republic of India, distinguished members of the Indian delegation, ministers, esteemed guests, ladies and gentlemen. Assalamu alaikum and a very good evening. It is a profound pleasure to welcome Your Excellency and the distinguished members of the Indian delegation to the Maldives. My wife and I still carry fond memories of the warmth and generosity with which you received us during our visit to India last October. Tonight, we are delighted to reciprocate that friendship and goodwill in the spirit of the close ties between our two nations. Excellency, first of all, let me convey my heartiest congratulations to Your Excellency on becoming the second longest serving Prime Minister of India today. This remarkable milestone, 4,078 consecutive days in office, is a testament to your unwavering commitment to public service and dedication to the progress and prosperity of the Indian people. Wishing Your Excellency continued success as you lead India towards greater heights. Excellency, this year marks 60 years of diplomatic relations between the Maldives and India, a milestone that reflects not only our shared history, but also the depth and resilience of our partnership. Yet, the bond between our peoples predates diplomatic formalities. For centuries, the Indian Ocean has been a witness to our shared journey. As traders, travelers, and neighbors, we exchanged goods, stories, and ideas across these waters for centuries. It is the same ocean that unites us today, with ties that no tide can break. Excellency, India has long stood as the Maldives' closest and most trusted partner. Our collaboration spans a wide range of areas, from security and trade to healthcare, education, economy that is vibrant, to empower our youth to thrive in the digital age, and to ensure lasting peace and security in our shared region. In pursuing these goals, India's partnership remains invaluable. This evening, I reaffirm the Maldives' steadfast commitment to preserve and strengthen the special bond between our two nations and our people. Excellency, the government and people of Maldives deeply value the friendship of India and are sincerely grateful for the timely assistance your country has extended to us in moments of need. As neighbors and partners, let us continue to explore new avenues of cooperation that promotes prosperity, upholds shared values, and fulfills the aspirations of our people. On behalf of the government and the people of Maldives, I extend my heartfelt appreciation to you and your government for your enduring friendship and reliable support. May the Maldives-India partnership continue to flourish in the years ahead. And may the people of India be blessed with continued peace, happiness, and prosperity. Thank you. Thank you, Excellency. And now I would like to invite His Excellency Prime Minister Shri Narendra Modi to deliver remarks. Your Excellency, राष्ट्रपति जी, फर्स्ट लेडी, उपराष्ट्रपति जी, स्पीकर महोदय, एस्टीम्ड गेस्ट्स, नमस्कार। पिछले वर्ष राष्ट्रपति जी स्टेट विजिट पर भारत आए थे और अब उनके कार्यकाल का पहला स्टेट गेस्ट बनने का सौभाग्य मुझे मिला है। मालदीव के 60वें स्वतंत्रता दिवस पर guest of honour के रूप में आना मेरे लिए सम्मान की बात है। मैं इस निमंत्रण के लिए राष्ट्रपति जी का आभार व्यक्त करता हूं और सभी भारतवासियों की ओर से मालदीव के लोगों को हार्दिक शुभकामनाएं देता हूं। इस वर्ष भारत मालदीव संबंधों की भी 60वीं वर्षगांठ मनाई जा रही है। इस सुखद संयोग ने मेरी इस यात्रा को और भी विशेष बना दिया है। फ्रेंड्स, भारत और मालदीव के संबंध सदियों पुराने हैं। हम पड़ोसी हैं, साझेदार हैं और जरूरत के समय साथ खड़े रहने वाले सच्चे मित्र हैं। जैसा मैंने पहले भी कहा है, मालदीव भारत की neighbourhood first policy में विशेष स्थान रखता है। जैसे दिवेही में कहते हैं, ޑިޕްލޮމެސީ އަށްވުރެ ބޮޑަށް ފެންނަނީ ގާތް ގުޅުން. यह केवल डिप्लोमेसी नहीं है, बल्कि गहरी आत्मीयता का रिश्ता है। हमारी साझी विरासत मानसून जितनी पुरानी और अडुबोंडी मिठाई जितनी मीठी है। हमारी भाषाओं में हमारी संस्कृति की गहराई झलकती है। दिवेही और मिनिकॉय की महल भाषा की जड़ें समान है। दिवेही में कई शब्द भारत से आए हैं, जैसे बगीचा, हुनर, खबर, जज्बा, फुर्सत। हमारे स्वाद भी मिलते हैं। भारत और मालदीव का कॉम्बिनेशन मसाला और मसहूनी की तरह है। अलग-अलग होते हुए भी एकदम परफेक्ट। फ्रेंड्स, सदियों से हमारे लोगों के बीच जो आत्मीय रिश्ते बने हैं, वे आज भी उतनी ही मजबूती से कायम है। भारत में पढ़ने वाले मालदीव के हजारों छात्र, इलाज कराने वाले नागरिक और मालदीव को मासाकई कुरा गौम यानी कर्मभूमि बनाने वाले भारतीय, ये सब हमारी साझी कहानी के पात्र हैं। और आप देखिए, आपका इस साल का 10 लाखवां टूरिस्ट भी भारतीय ही निकला। फ्रेंड्स, हम दोनों ग्लोबल साउथ के साथी हैं। इंफ्रास्ट्रक्चर या फिर कैपेसिटी बिल्डिंग, मालदीव की विकास यात्रा के हर मोड़ पर भारत एक सच्चा साझेदार और सहयात्री रहा है। अब हमें व्यापार, सुरक्षा और सस्टेनेबल डेवलपमेंट पर आगे बढ़ना चाहिए। भारत और मालदीव का रिश्ता भरोसे की नींव पर टिका है और सद्भाव से चलता है। आज राष्ट्रपति जी के साथ मिलकर हमने और उनके परिवार के उत्तम स्वास्थ्य के लिए, मालदीव के लोगों के सुख और समृद्धि के लिए और भारत और मालदीव की अटूट मित्रता के लिए शुभकामनाएं व्यक्त करें। एक बार फिर मालदीव के लोगों को स्वतंत्रता दिवस की हार्दिक शुभकामनाएं। बहुत बहुत धन्यवाद। Thank you, Excellency. Distinguished guests, ladies and gentlemen, the banquet will now be served. Thank you. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ ޝަރަފްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދެއްވާ ހާއްސަ ޖާފަތް. މި ޖާފަތުގެ ކުރިއަށް ރައީސުލްޖުމްހޫރިއްޔާ އަދި ހަމައެކީގަ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މި ދެއްވި ހާއްސަ ސްޓޭޓްމަންޓް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ. މި ސްޓޭޓްމަންޓްގެ ތެރެއިން ވެސް ތިބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވި ދެ ޤައުމުގެ ޒަމާންވީ ގުޅުން ދެއްތޯ؟ ދެ ގައުމުގެ މި ސިޔާސީ ގުޅުން ގާއިމް ކުރެވުނުތާ 60 އަހަރު ވިކަމުގަ ވީ ނަމަވެސް، ދެ ގައުމުގެ ގުޅުމަކީ އެއް ގައުމުގެ އަނެއް ގައުމުގެ ރައްޔިތުންނާ ދެމެދުގަ މި ގުޅުމަކީ މި އެއަށްވުރެ ވެސް ދުވަސްވެފަވާ ތާރީޚީ ގާތް ގުޅުމެއްކަން މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ހަމަ މިހާރު ވެސް އެ ގުޅުން ކުރިއެކޭ އެއްގޮތަށް ހަމަ ބަދަހި ވެފަ އޮތް. މި ރާއްޖޭގެ މި ތަރައްގީގެ ބައިވެރިގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް މިއަދުވެސް ފެނިގެން ދިޔަ ދެއްތޯ އެކި ދާއިރާތަކުން މުހިއްމު އެއްބަސްވުންތަކެއް ޤާއިމްވެގެން ދިޔަކަން. މީގެން ވެސް އަޅުމެންނަށް އެނގިގެން މިދަނީ ރާއްޖޭގެ ތަރައްގީއަށް ކުރެވޭ އެކި މުހިއްމު ކަންތައްތަކުގަ ހަމަ އެހީތެރިކަން ފޯރުކޮށްދިނުން އިންޑިއާ އަބަދުވެސް އޮންނާނެކަން އެހެން. ރާއްޖެއާ އިންޑިއާ ދޭތެރޭގެ މިއޮންނަ ގުޅުމަކީ ހަމަ މި އަޅުގަނޑުމެން ކުރިން ވެސް ދެންނެވި ގޮތަށް ހަމަ 60 އަހަރުގެ ސިޔާސީ ގުޅުމެއް ގާއިމްވެފަ އޮތްކަމުގަ ވީ ނަމަވެސް، އެތައް އަހަރެއް ކުރިން ވެސް ހަމަ ފާހަގަ ކުރެވޭ ގުޅުމެއް މި ފާހަގަވޭ. އެގޮތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވެސް އަދި މި ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ ވާހަކަފުޅުގަ ވެސް މި ކަންތައްތައް ހިއްސާކުރައްވާފައިވާއިރުގަ ކުރިއަށް އޮތް ތަނުގަ ވެސް މި ގުޅުން އިތުރަށް ބަދަހި ކުރެވުމާ ގުޅޭގޮތުން މަޝްވަރާ ކުރެއްވި ކަމަށް ވެސް ހަމަ މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މިހާރު މި ގުޅުން ބަދަހިވެފައިވާ ދާއިރާތައް ފިޔަވާ ވެސް އިތުރު ދާއިރާތައް ގުޅިގެން ކުރިއަށް ދެވިދާނެ ދާއިރާތައް ފާހަގަކޮށް، އެ ދާއިރާތަކުން ވެސް ކުރިއަށް ދިޔުމަށް މި ދެބޭފުޅުންގެ މެދުގަ މަޝްވަރާތައް ކުރިއަށް ދިޔަކަން ހަމަ ފާހަގަކޮށްލެވޭ. މި ދެ ގައުމު އަބަދުވެސް ދެ ގައުމު މަސައްކަތް ކުރާނީ ސަރަހައްދީ ހަމަޖެހުމާ ސަރަހައްދުގެ މި ތަރައްގީއާ އަދި ދެ ގައުމު. بسم الله الرحمن الرحيم. His Excellency Shri Narendra Modi, Prime Minister of the Republic of India, distinguished members of both delegations, members of the media, ladies and gentlemen, good evening to you all. It is a great pleasure to welcome Prime Minister Modi and his delegation to the Maldives. The Prime Minister's visit coincides with two cherished occasions. Tomorrow, His Excellency will join me in the 60th Independence Day celebrations of the Maldives. Today, we have jointly released a commemorative stamp to mark the 60th anniversary of establishment of formal diplomatic relations between the Maldives and India. This afternoon, Prime Minister Modi and I had extensive discussions. We reflected on the successes of our shared development journey, and we charted a clear path for future cooperation. Expanding our cooperation, Prime Minister Modi and I had the honor of witnessing the exchange of four MOUs and three agreements on several key areas. Among these include a line of credit agreement of 565 million US dollars. This LOC will be utilized for priority projects of my government across key sectors including defense, sports, healthcare, education, and housing. I'm also pleased to announce the initiation of negotiations for a free trade agreement between India and the Maldives. This landmark initiative marks a significant step forward in strengthening our economic partnership. We appreciate the pivotal role played by India in supporting the Maldives to manage economic and liquidity challenges through 400 million US dollar currency swap facility and interest-free one-year rollover of the Treasury bill in May 2025. India's continued assistance to the Maldives through the export of essential commodities is a key facet of our bilateral cooperation under the long-standing trade agreement. Today, we inaugurated a key project funded under the India's line of credit assistance, Addu Road, and high-impact community development projects. Our flagship Greater Male Connectivity Project, once completed, will stand as a lasting symbol of enduring partnership between the Maldives and India. Later today, Prime Minister and I will be inaugurating Dosimena Building, developed with Indian grant assistance. This assistance is a testament to this partnership. I express my sincere appreciation to India for the provision of 72 vehicles to the Maldives National Defense. The donation of medical cubes is a critical asset for a geographically dispersed nation like the Maldives. India remains a key source market for Maldivian tourism. We discussed ways to expand this vital sector through enhanced cooperation and connectivity, including commencement of direct flights to further enhance this connectivity. On environmental cooperation, we explored opportunities for technical support and capacity building in waste management, biodiversity conservation, renewable energy, and water and sanitation. The Maldives will extend its full support for India as the host of COP33. We confidently recognize India's capability to lead global efforts towards a successful and impactful outcome. Our people-to-people connections have long been the foundation of the relationship between the Maldives and India. Through cultural exchanges, tourism, education, and familial bonds, we continue to strengthen mutual understanding and goodwill between our nations. Looking ahead, we are fully committed to further strengthen our cooperation with India across a broad range of sectors through exchange of high-level visits. Prime Minister Modi, I once again thank you for your commitment to enhancing the close ties between the Maldives and India. I wish both our nations continued growth, prosperity and harmony. Thank you. Thank you, Excellency. May I now invite Prime Minister Narendra Modi to deliver his remarks. Your Excellency राष्ट्रपति जी, दोनों देशों के delegates, media के साथियों, नमस्कार। सबसे पहले सभी भारतवासियों की ओर से मैं राष्ट्रपति जी और मालदीव के लोगों को स्वतंत्रता के 60 वर्षों की ऐतिहासिक वर्षगांठ पर हार्दिक शुभकामनाएं देता हूं। इस ऐतिहासिक अवसर पर guest of honour के रूप में आमंत्रित करने के लिए मैं राष्ट्रपति जी का हृदय से आभार व्यक्त करता हूं। इस साल भारत और मालदीव अपने राजनयिक संबंधों के भी 60 साल मना रहे हैं, परंतु हमारे संबंधों की जड़ें इतिहास से भी पुरानी हैं और समुद्र जितनी गहरी है। आज जारी किया गया डाक टिकट, जिसमें दोनों देशों की पारंपरिक नौकाएं हैं, दर्शाता है कि हम केवल पड़ोसी नहीं हैं, सहयात्री भी हैं। फ्रेंड्स, भारत मालदीव का सबसे करीबी पड़ोसी है। मालदीव भारत की neighbourhood first policy और महासागर विजन दोनों में एक अहम स्थान रखता है। भारत को मालदीव का सबसे भरोसेमंद हमेशा साथ मिलकर काम किया है। For us, it is always friendship first. Friends, पिछले साल अक्टूबर में राष्ट्रपति जी की भारत यात्रा के दौरान हमने व्यापक आर्थिक और समुद्री सुरक्षा साझेदारी का विजन साझा किया था। अब यह रियलिटी बन रहा है और उसी का परिणाम है कि हमारे संबंध नई ऊंचाइयों को छू रहे हैं। कई सारी परियोजनाओं का लोकार्पण संभव हुआ है। भारत के सहयोग से बनाए गए 4000 social housing units अब मालदीव में कई परिवारों के लिए नई शुरुआत बनेंगे, नया आशियाना होंगे। Greater Male Connectivity Project, Addu Road Development Project और रीडेवलप किए जा रहे हनीमाधू अंतर्राष्ट्रीय हवाई अड्डे से ये पूरा क्षेत्र एक महत्वपूर्ण ट्रांजिट और आर्थिक केंद्र बनकर उभरेगा। जल्द ही फेरी सिस्टम की शुरुआत से अलग-अलग आइलैंड्स के बीच आवागमन और आसान होगा। उसके बाद आइलैंड्स के बीच दूरी जीपीएस से नहीं, सिर्फ फेरी टाइम से मापी जाएगी। हमारी डेवलपमेंट पार्टनरशिप को नई उड़ान देने के लिए हमने मालदीव के लिए 565 मिलियन डॉलर, यानी लगभग 5000 करोड़ रुपये की line of credit देने का निर्णय लिया है। यह मालदीव के लोगों की प्राथमिकताओं के अनुरूप यहाँ के इंफ्रास्ट्रक्चर के विकास से जुड़ी परियोजनाओं के लिए इस्तेमाल ली जाएगी। फ्रेंड्स, हमारी आर्थिक साझेदारी को गति देने के लिए हमने कई कदम उठाए हैं। आपसी निवेश को गति देने के लिए सहयोग देता रहेगा। हिंद महासागर क्षेत्र में शांति, स्थिरता और समृद्धि हमारा साझा लक्ष्य है। कोलंबो सिक्योरिटी कॉन्क्लेव में साथ मिलकर हम regional maritime security को मजबूत बनाएंगे। क्लाइमेट चेंज हम दोनों के लिए बड़ी चुनौती है। हमने तय किया है कि रिन्यूएबल एनर्जी को बढ़ावा देंगे। इस क्षेत्र में भारत अपना अनुभव मालदीव के साथ साझा करेगा। एक्सेलेंसी, एक बार फिर इस ऐतिहासिक अवसर पर मैं आपको और मालदीव के नागरिकों को बहुत बहुत बधाई देता हूं और गर्मजोशी भरे स्वागत के लिए आप सभी का धन्यवाद करता हूं। मैं आपको पुनः आश्वस्त करता हूं कि मालदीव के विकास और समृद्धि के लिए भारत हर कदम पर साथ रहेगा। बहुत बहुत धन्यवाद। އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ދެންމެ މި ގެނެސްދިނީ މިއަދު މެންދުރު ފަހު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އަދި އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ މި މަޝްވަރާތަކަށް ފަހު ދެބޭފުޅުން ދެއްވި ހާއްސަ ޖޮއިންޓް ޕްރެސް ސްޓޭޓްމަންޓް. މި ސްޓޭޓްމަންޓްގައި ވެސް ހަމަ ދެބޭފުޅުން ވަރަށް ބޮޑަށް މި ދެ ޤައުމުގެ ގުޅުން ކުރިއަށް ގެންދާނެ ގޮތްތަކާ ގުޅޭ ގޮތުން އަދި ދެ ޤައުމުގެ ޒަމާންވީ ގުޅުން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ދެބޭފުޅުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަސައްވުރު ހަމަ ވަރަށް ބޮޑަށް ހާމަކުރެއްވި. އާދެ، އިންޑިއާގެ ބޮޑުވަޒީރުގެ ވާހަކަފުޅުގަ ހަމަ ފާހަގަކުރެއްވީ ދިވެހި ރާއްޖެ އެންމެ ބޮޑަށް ބަރޯސާ ކުރާ ނޫނީ ހަމަ އިތުބާރު ކުރާ ޤައުމަކަށް މި އިންޑިއާ ވެގެން ދިޔުމަކީ އެއީ އެ ޤައުމުގެ މި އެ ޤައުމަށް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި މި ރާއްޖޭގެ 60 ވަނަ މިނިވަން ދުވަހާ ގުޅުވައިގެން މި ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާއިރުގަ ތަހުނިޔާ ވެސް ހަމަ ހުރިހާ ރައްޔިތުންނަށް މިވަނީ އަރިސް ކުރައްވާފަ. އަދި މީގެ އިތުރުން ހަމަ ރާއްޖެއާ އިންޑިއާއާ ދެމެދު ސިޔާސީ ގުޅުން ގާއިމް ކުރިތާ މި އަހަރަށް 60 އަހަރު ފުރިގެން ދިޔަ ނަމަވެސް، މި ގުޅުމަކީ މި ޒަމާންވީ، މި އެއަށްވުރެ ވެސް ދިގު ތާރީޚެއް އޮތް އެކުވެރި ގުޅުމެއް ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި އިންޑިއާ ސަރުކާރުން ގެންގުޅުއްވާ މި ނެއިބަހުޑް ފަސްޓް ޕޮލިސީގެ ދަށުންނާ އަދި މީގެ އިތުރުން ހަމަ މި މަހާސާގަރް ތަސައްވުރުގެ ދަށުން ވެސް ރާއްޖެއަކީ ވަރަށް މުހިއްމު ބައިވެރިއެއް ކަމަށް މި އިންޑިއާގެ ބޮޑުވަޒީރު މިވަނީ ސިފަކުރައްވާފަ. އަދި ރާއްޖެއިން ބޭނުންޖެހޭ ކޮންމެ ދަނޑިވަޅެއްގަ ވެސް އިންޑިއާ އޮންނާނެ އަބަދުވެސް ރާއްޖެއަށް އެންމެ ފުރަތަމަ މި ކަމެއްގެ އެއްބާރުލުން ނޫނީ ހަމަ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ތައްޔާރަށް ކަމަށް ވެސް ހަމަ އިންޑިއާގެ ބޮޑުވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިދިޔަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ ތެރޭގަ އިންޑިއާ މި ކުރެއްވި ދަތުރުފުޅުގަ ވެސް ދެބޭފުޅުންގެ ދޭތެރޭގަ ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކުރެވިގެން ދިޔައިރުގަ މި މަޝްވަރާތަކާ އެކުގަ މި މަޝްވަރާތަކުގަ މި ވާހަކަ ދެކެވުނު ކަންތައްތައް މިއަދު ހަގީގަތަކަށް ވެގެން މިއަދު އެއްބަސްވުންތަކެއްގެ ގޮތުގަ މި އެކުލެވިގެން މި ދާއިރުގަ މީވެސް ހަމަ ދެ ގައުމުގެ ގާތް ގުޅުން ދައްކުވައިދޭ ކަމެއް ގޮތުގަ މިވަނީ ފާހަގަކުރައްވާފަ. އަދި މި އިންޑިއާއާ ރާއްޖެއާ ދެމެދު މި ވެވުނު އެއްބަސްވުންތަކަކީ މި ރާއްޖޭގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު މަޝްރޫއުތަކެއް ގޮތުގަ ވެސް މިވަނީ ސިފަކުރައްވާފަ. އަދި ދިވެހިންނަށް ގައުމުގެ ތަރައްގީއަށް އަދި ކުރިއެރުމަށްޓަކާ މި ލައިން އޮފް ކްރެޑިޓްގެ ދަށުން 565 މިލިއަން ޑޮލަރު ދިނުމަށް ނިންމާފަވާކަން ވެސް ބޮޑުވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. އެ އެއްބަސްވުމުގަ، އެ މަޝްވަރާތައް ކުރިއަށް ގެންދިއުމުގެ އެއްބަސްވުމުގަ ވެސް ހަމަ މިއަދު ހަމަ ސޮއިކުރެވިގެން ދިޔަކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ ސަރަހައްދީ ހަމަޖެހުމާ ކުރިއެރުމަށް ދެ ގައުމު ގުޅިގެން އަބަދު ވެސް މަސައްކަތް ކުރައްވަމުން ގެންދަވާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި މޫސުމަށް އަންނަ ބަދަލުތަކަކީ މީ ހަމަ ރާއްޖެއަށް ވެސް ވަރަށް ބޮޑު މި މައްސަލައެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ މޫސުމަށް މި އަންނަ ބަދަލުތަކުގެ ސަބަބުން ރާއްޖޭގެ އިތުރަށް އިންޑިއާއަށް ވެސް ހަމަ މި ނޭދެވޭ އަސަރުތައް ކުރާކަން ފާހަގަކުރައްވާ. އިއާދަކުރަނިވި ހަކަތައިގެ ދާއިރާއިން އިންޑިއާއިން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާކަން މިވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން އެ ދާއިރާއިން މި އިންޑިއާގެ މި ކުރިއަށްދާ މަސައްކަތްތަކުގެ ތެރެއިން އެ ލިބޭ ތަޖުރިބާ ރާއްޖެއާ ވެސް ހިއްސާކޮށް، ރާއްޖެއަށް ވެސް އެކަމުގެ އެހީތެރިކަން ފޯރުކޮށްދެއްވާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި ހަމަ މި އިންޑިއާއިން އަބަދުވެސް އޮންނާނެ، ހަމަ ތަކުރާރު ކުރެއްވި އެއްކަމަކީ، އިންޑިއާއިން އަބަދުވެސް އޮންނާނީ ރާއްޖެއާ އެކު މި ގުޅުން އަބަދުވެސް ބަދަހިކުރަމުން ކަމަށް ވިދާޅުވެފަ. ރާއްޖެއާ އިންޑިއާ ދެމެދުގަ މިއޮތް ގުޅުމަކީ ހަމައެކަނި ސިޔާސީ ގުޅުމެއް ނޫން ކަމަށް ވިދާޅުވެފަ. އެއީ ރައްޔިތުން އެކަކު އަނެކަކަށް މިއޮންނަ ގުޅުން ކަމަށް، އިންސާނީ ގުޅުމެއް ކަމުގަ ސިފަކުރައްވާފަ މިވަނީ. އެގޮތުން ހަމަ މި އިންޑިއާއަށް ދިވެހިންގެ ތެރެއިން ގިނަ ބަޔަކު ބޭސްފަރުވާޔަށާ އަދި ކިޔެވުމުގެ ތައުލީމް ހާސިލް ކުރުމަށްޓަކާ ދަތުރު ކުރާއިރުގަ މި އިންޑިއާގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ރާއްޖޭގަ ދިރިއުޅެމުން އަންނަކަން ވެސް ހަމަ ބޮޑުވަޒީރު މިވަނީ ފާހަގަކުރައްވާފަ. ދެން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ މި އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީގެ މި ދަތުރުފުޅަކީ މި މިދިޔަ އަހަރުގެ އޮކްޓޫބަރު މަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ އިންޑިއާއަށް މި ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ދެއްވި ޚާއްޞަ ދައުވަތަކަށް މި ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅެއްކަން. މި ދަތުރުފުޅު މި ދިމާވަނީ ރާއްޖޭގެ 60 ވަނަ މިނިވަން ދުވަހާ. އެހެންކަމަށް ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ސްޓޭޓްމަންޓްގައި ވެސް ހަމަ ފާހަގަކުރެއްވި މާދަމާ ކުރިއަށް މި ގެންދާ އެކި އެކި ރަސްމިއްޔާތުތަކުގަ މި ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ބައިވެރިވެވަޑައިގަންނަވާނެ ކަމަށް. މިގޮތުން މާދަމާގެ މި އެކި ގަޑިތަކުގަ މިނިވަން ދުވަހާ ގުޅިގެން ރާއްޖޭގަ ހަމަ ވަރަށް ކުލަގަދަކޮށް މިފަހަރުގެ މިނިވަން ދުވަސް ފާހަގަކުރުމަށް ކުރިއަށް ގެންދާއިރު، މި މުނާސަބާ މި ދިމާވަނީ ރާއްޖެއާ އިންޑިއާ ގުޅުމަށްވެސް 60 އަހަރު ފުރޭ މުނާސަބާއަކަށް އެބަ ފާހަގަކޮށްލެވެން ކަމަށް ވުމާއެކީގަ، ރާއްޖެއާ އިންޑިއާ ދެ ޤައުމަށްވެސް ހަމަ މުހިއްމު ދުވަސްވަރެއްގެ ގޮތުގަ މި ދުވަސް އެބަ ފާހަގަކުރެވިގެންދޭ. އެހެންކަމަށް ވުމާއެކީގަ، މި މިނިވަން ދުވަހުގެ ހަރަކާތްތަކުގަ ހަމަ މޯދީޖީ ބައިވެރިވެވަޑައިގަންނަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ސްޓޭޓްމަންޓްގައި ވަނީ ވިދާޅުވެފަ. ދެން ހަމަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ދެބޭފުޅުންގެ ވެސް ވާހަކަފުޅުގަ މި ގުޅުން އިތުރަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކި ދާއިރާތަކުން ގުޅުން ބަދަހިކުރުމުގެ ވާހަކަފުޅުތައް ދެކެވިގެން ދިޔައިރު، އިތުރު ދާއިރާތަކުން ރާއްޖެއާ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ހަމަ ދެ ޤައުމުން މި މަޝްވަރާ ކުރެވިފައިވާކަން. ދެން ހަމައެކީގަ މިއަދު ބޭއްވިގެން ދިޔަ މި ހަރަކާތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ މި ވަގުތުވެސް އިންޑިއާގެ އެހީތެރިކަމާއެކީ ރާއްޖޭގަ ކުރިއަށް ގޮސްފައިވާ ބައެއް ހަރަކާތްތައް ނުވަތަ މި މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަ ކުރެވިގެން ދިޔަކަން ފާހަގަކޮށްލުމުގެ ގޮތުން ރާއްޖޭގެ އެންމެ ދެކުނުން އައްޑޫ ސިޓީގަ މި ކުރިއަށް ގެންދިޔަ މަގު ހެދުމުގެ މަޝްރޫއަކީ މިވެސް މީ ހަމަ ފާހަގަކޮށްލެވޭ މަޝްރޫއެއް. މި ހަނގެޑަ ބްރިޖް ހިމެނޭހެން އަދި ހަމައެއާއެކީގަ އައްޑޫގެ އެ ތަރައްގީއަށް ބޭނުންވާ ބިން ހިއްކުމަށްޓަކާ އިންޑިއާގެ މި ހަމަ 180 މި ހެކްޓަރަށްވުރެ ބޮޑު ސަރަހައްދަކާ އެކީގަ އަދި ހަމަ އިތުރު ތިން ރަށް މި ރިސޯޓް ތަރައްގީ ކުރުމަށްޓަކާ ހިއްކާ ދެއްވާފައިވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީވެސް އިންޑިއާގެ ލައިން އޮފް ކްރެޑިޓްގެ ދަށުން ހަމަ ކުރިއަށް ގެންދިޔަ މަޝްރޫއުތަކެއްކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ މި ވަގުތުވެސް އަޅުމެން ބަލާއިރު، ރާއްޖޭގެ އެންމެ އުތުރުން މި ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ ބިޔަ މަޝްރޫއު ކުރިއަށް ދާއިރު، މި މަޝްރޫއުވެސް މި އަންނަ އަހަރުގެ މި އަހަރު ނިމިގެން ދާއިރު ނުވަތަ މި އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ނިންމުމަށް ސަރުކާރުން މި ދަނީ އިންޑިއާއާ އެކީގަ މަސައްކަތް ކުރައްވަމުން. އެހެން ކަމަށް ވުމާއެކީގަ މި މަޝްރޫއު ވެގެން ދާނީ ވެސް ހަމަ އުތުރުގެ އަތޮޅުތަކުގެ ރަށްތަކަށް ތަރައްގީ އެކި ގޮތްގޮތުން ގެނުވާނެ މަޝްރޫއެއް ގޮތުގަ ހަމަ ސަރުކާރުން ފާހަގަ ކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މިއާ އެކީގަ ވެސް އަދި ހަމައެއާއެކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން ދިޔަ ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރަމުންދާ ކޮންސެޕްޓަކީ މި ރާއްޖޭގެ ހާއްސަކޮށް މާލެ ސަރަހައްދު ފިޔަވާ އަތޮޅު ތެރޭގެ އެހެން ސަރަހައްދެއްގަ ތަރައްގީގެ މިހާ ބޮޑު ޕްރޮޖެކްޓެއް ކުރިއަށް ދާއިރު، ވަރަށް ތަފާތު ޑިޒައިނަކަށް، ވަރަށް ތަފާތު ކޮންސެޕްޓަކަށް އަދި ހަމައެކީގަ ރާއްޖޭގެ ވެއްޓާ ގުޅޭ ފަދަ ކޮންސެޕްޓަކަށް ތަރައްގީ ކުރަމުންދާ ތަނެއްކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެންދޭ. މި ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އޮޕަރޭޝަނަށް ގެނައުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް ވުމަށް ނުވަތަ މި މަސައްކަތް ނިމުމަށްޓަކާ އިންޑިއާގެ އެކި އެކި ފަރާތްތަކުން މިހާރުވެސް މަސައްކަތް ކުރަމުންދާއިރު ހަމަ ދާދި ފަހުން ސަރުކާރުން ވަނީ ހާމަ ކުރައްވާފަ 24 ގަޑިއިރު ހަމަ މަސައްކަތް މި އެކި ގޮތްގޮތަށް ބަހާލައިގެން މި ޓީމްތަކުން ކުރަމުންދާކަން. އެއީވެސް ހަމަ ރާއްޖޭގެ އުތުރުގެ ސަރަހައްދަށް ބަލާއިރު ތަރައްގީ ގޮތުން މުހިއްމު މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމައެއާއެކީގަ މި ރާއްޖެއާ އިންޑިއާ ދެމެދު މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް ޤާއިމް ކުރުމަށްޓަކާ ހަމަ މަޝްވަރާ ކުރެވި މިހާރު އެކަމުގެ އެއްބަސްވުންތަކާ ހަމަޔަށް ދިއުމާ އެކީގަ ނުވަތަ ލިޔެކިޔުންތަކަށް އެކަން ތިރި ކުރެވި ކުރިއަށް އޮތް މަދު ދުވަސްތަކެއް ތެރޭގަ އޭގެ އަޅުމެންނަށް ފޮނި މީރުކަން ރާއްޖެއާ އިންޑިއާގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމަށް ހަމަ މޯދީ ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ ދިވެހިންގެ ތެރޭގަ ހަމަ ކުރިން އެދުވަސް ފާހަގަކުރެއްވިހެން ސިއްހީ އެކި އެކި ބޭނުންތަކަށާ އަދި ހަމައެއާއެކީގަ ތައުލީމީ ހޯދުމަށްޓަކާ އަދި މިނޫންވެސް އެކި ބޭނުންތަކާ ރާއްޖޭން ވަރަށް ގިނަ ބަޔަކު އެބަ މި އިންޑިއާއަށް ދަތުރުކޮށް ދިރިއުޅެމުންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމާއެކީ މި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަށް ވެގެން ދާނެ މި މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމާ އެކީގަ މި އަންނާނެ ބަދަލުތަކު، އެހެންނޫންތޯ؟ ވަފާ ހަމަ ތި ފާހަގަކުރި ގޮތަށް މި އިޤްތިޞާދީ ގޮތުން ދެ ގައުމުގެ ގުޅުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. އެގޮތުން މީގެ ކުރިން މި ހަމަ ދެ ގައުމުގެ ދެމެދުގަ އަބަދުވެސް ވިޔަފާރީގެ އެކި އެކި މުއާމަލާތްތައް ކުރެވެމުން އަންނައިރުގަ މިހާރު ހަމަ ދެ ގައުމުން މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ ދެ ގައުމުގެ ދެމެދުގަ މި ކުރެވޭ ވިޔަފާރީގަ ދެ ގައުމުގެ ފައިސާ ބޭނުން ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަށް. އެއީ އިންޑިއަން ރުޕީސް އަދި ދިވެހި ފައިސާ ބޭނުންކޮށްގެން، ދިވެހި ރުފިޔާ ބޭނުންކޮށްގެން ދެ ގައުމުގެ ދެމެދުގަ މުއާމަލާތްތައް ކުރެވެން ފެށުމުން، އޭގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ވަރަށް ބޮޑަށް ހެޔޮ އަސަރެއް ކުރާނެ ކަމަށް މި ސަރުކާރުން ވެސް ފާހަގަކުރައްވާ. ދެން މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލެވޭ، ރާއްޖެއާ އިންޑިއާ ދެމެދު މި އޮންނަ އިޤްތިޞާދީ ގޮތުން މި އޮންނަ ގުޅުމުގެ ރާއްޖޭން އެންމެ ގިނައިން މި މުދާ އެތެރެކުރާ އެއް ގައުމުގެ ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވޭ އިންޑިއާއަކީ. އެވްރެޖްކޮށް ކޮންމެ މަހެއްގެ މައްޗަށް 600 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ މުދާ ރާއްޖޭން އެބަ އެތެރެކުރެވޭ ހަމައެކަނި އިންޑިއާއިން ބަލާކަމުގަ ވާނަމަވެސް. ރާއްޖެއަކީ އިމްޕޯޓަށް ބަރޯސާވެފަވާ ގައުމަކަށް ވާއިރުގަ މިފަދަ އަދި މި ހަމަ ދެ ގައުމުގެ ދޭތެރޭގަ ވަރަށް ލުއިތަކެއް ލިބިފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ޓެކްސްއަށް ބަލާއިރު. ދެން ހަމަ ތި ފާހަގަކުރެވޭ ގޮތަށް މި މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމާއެކު އިތުރު މި ލުއިތައް ވެސް ހަމަ ލިބިގެން ދާނެ. އޭގެ ސަބަބުން ވެސް ހަމަ ގައުމުގެ ވިޔަފާރިތަކަށާ ވިޔަފާރިވެރިންނަށް ވަރަށް ބޮޑަށް ލުއިތަކެއް ލިބިގެން ދާނެ. އަދި އޭގެ އަސަރު ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް މި ކުރަމުން ދާނެ. އަދި މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ ދެ ގައުމުގެ ދެމެދުގަ މި ވިޔަފާރީގެ އެއްބަސްވުންތަކުގެ އިތުރުން ވެސް ހަމަ ކާޑުގެ ބާވަތްތަކާ މި ބޭނުންވާ ބައެއް ޒަރޫރީ ސާމާނު ގެނައުމަށް ވެސް ދެ ގައުމުގެ ދެމެދުގަ ހާއްސަ އެއްބަސްވުންތަކެއް މިވަނީ ވެފަ. މި އެއްބަސްވުންތަކުގެ ދަށުން ބައެއް ފަހަރު އިންޑިއާގަ އެބަ ދިމާވޭ ބައެއް މޫސުމީ ގޮތުން މި ދިމާވާ ކަންތައްތަކުގެ ސަބަބުން ބައެއް ފަހަރު ކާޑުގެ ބާވަތްތައް އުފެއްދުމުގަ ދަތިތައް ދިމާވެ، އެ ގައުމު އެކްސްޕޯޓް ކުރުމުގެ ކަންތައްތައް ވެސް ހުއްޓާލާ. އެހެން ނަމަވެސް، ރާއްޖެއާ މި އޮންނަ ގުޅުމުގެ ސަބަބުން މި އެ ގައުމުން ހަމަ އެއްވެސް ކަހަލަ ފިޔަވަޅެއް ރާއްޖެއަށް ނާޅާ، ބަރާބަރަށް ރާއްޖެއަށް ދޭން ޖެހޭ ނޫނިޔާމު ފޯރުކޮށްދޭ އެހީތެރިކަން ހަމަ ފޯރުކޮށްދެމުން އަންނަކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމައެކީގަ އިދު ތި ފާހަގަކުރި މިނިވަން ވިޔަފާރީގެ މި އެއްބަސްވުމަކީ އަޅުމެންނަށް ރާއްޖޭގެ މި އިޤްތިޞާދީ ހާލަތަށް ނުވަތަ މާލީ ހާލަތަށް ބަލާއިރު ވަރަށް ބޮޑަށް މި ދުވަސްވަރު އެންމެ ބާރަށް ދެކެވޭ ވާހަކައެއް ވެގެންދާނެ ހަގީގަތުގަ ޑޮލަރުގެ ދަތިކަން. ހަމައެކަނި ސަރުކާރަކަށް ނޫން، އާއްމު ރައްޔިތުންނާ ހިސާބަށް ވެސް މީގެ ދަތިކަން މިހާރު ނުވަތަ އައިސް ވާއިރު، މި މިނިވަން ވިޔަފާރީގެ މި އެއްބަސްވުމާއެކީގަ ތި ފާހަގަކުރެއްވިހެން ދެ ޤައުމުގެ ވިޔަފާރިވެރިން، ދެ ޤައުމުގެ ފައިސާ ބޭނުންކޮށްގެން ކުރެވޭ މުއާމަލާތްތަކާއެކީގަ ހަގީގަތުގަ މި ޑޮލަރުގެ މައްސަލަޔަށް ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމަށް އަންދާޒާ އެބަ ކުރައްވާ މި ކަމުގެ ތަޖުރިބާކާރުން. ސަބަބަކަށް ވަނީ ރާއްޖެއިން އެންމެ ބޮޑު މި ހަރަދެއް ނުވަތަ އެންމެ ބޮޑު ހޭދައެއް ޑޮލަރުގެ ވިޔަފާރި މެދުވެރިކޮށް މި ކުރާ އެއް ދާއިރާއަކީ ރާއްޖެ ކާބޯތަކެތި އެތެރެ ކުރުމާ ބޭސް އެތެރެ ކުރުމަށްޓަކާ މި ކުރާ ޒަރޫރީ މި ވިޔަފާރިތަކަށް ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން ވުމާއެކީގަ އިންޑިއާ ވެފަ މިވަނީ ރާއްޖެއަށް ކާޑުގެ ބާވަތްތަކާ ބޭސް ފަރުވާގެ އެކި ބާވަތްތަކާ އަދި ހަމައެކީގަ މި ކޮންސްޓްރަކްޝަން މި ނުވަތަ އުމްރާނީ ތަރައްގީގެ ވަސީލަތްތައް ރާއްޖެއިން އެތެރެ ކުރުމަށްޓަކާ ވެސް އެންމެ ބޮޑު އެއް މަދަދުގާރަކަށް މި އިންޑިއާ ވެފަވާއިރު، މި އެއްބަސްވުންތަކާ އެކީގަ ހަގީގަތުގަ އަޅުމެން މި ފާހަގަކުރާ ޑޮލަރުގެ މައްސަލައަށް ވަރަށް ބޮޑަށް ބަދަލެއް އަންނާނެ ކަމަށް އަޅުމެންނަށް އަންދާޒާ ކުރެވޭ. އެހެން ނޫންތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ މިއަދު ބައްދަލު ކުރައްވާފަވާއިރުގަ، ދެބޭފުޅުންގެ މަޝްވަރާތަކުގެ ތެރެއިން ހަމަ މި މަޝްވަރާތަކުގެ ސަބަބުން ރާއްޖެއާ އިންޑިއާގެ މުސްތަޤްބަލުގަ ގުޅިގެން މަސައްކަތް ކުރާނެ ގޮތުގެ މަގު ޗާޓެއް ކުރެހިގެން ގޮސްފަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ސްޓޭޓްމަންޓްގަ ވިދާޅުވެފަ މިވަނީ މި ޖުމްލަ އަށް އެއްބަސްވުމެއްގަ މިއަދު ހަމަ ސޮއިކުރެވިގެން ދިޔަ އިރުގަ، އިންޑިއާ ރާއްޖެއާއެކު ސޮއިކޮށްފަ މިވާ 565 މިލިއަން ޑޮލަރުގެ ލައިން އޮފް ކްރެޑިޓް އެގްރިމެންޓްގެ ދަށުން މި ލިބޭ އެހީތައް ބޭނުން ކުރަމުން ދާނީ ރާއްޖެ މިވަގުތަށް ބޭނުންވާ އެންމެ މުހިއްމު މަޝްރޫއުތަކަށް ކަމަށް. އެގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ ދިފާއީ ދާއިރާޔާ، ކުޅިވަރުގެ ދާއިރާޔާ، ސިއްހީ ދާއިރާޔާ، ތައުލީމުގެ ދާއިރާޔާ އަދި މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ އިސްކަމެއް ދެއްވާ އެއްކަން މީ ބޯހިޔާވަހިކަމަކީ. މި ދައުރުގެ ތެރޭގަ ބޯހިޔާވަހިކަން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާނެ ކަމަށް، ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މި ލައިން އޮފް ކްރެޑިޓްގެ ދަށުން ވެސް އެކަންތައްތަކަށް މި ފައިސާ ހަމަޖެހިގެން ދާނެކަން އެމަނިކުފާނު މިވަނީ ފާހަގަކުރައްވާފަ. ދެން ހަމައެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެންދާ މީގެ މި އެއް އެއްބަސްވުމުގެ ތެރޭގަ އެބަ ހިމެނޭ ރާއްޖޭގެ މަސްވެރިކަމާ އެކުއަކަލްޗަރ ތަރައްގީ ކުރެ ދާއިރާ ކުރިއެރުމަށްޓަކާ އިންޑިއާގެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މަސްވެރިކަމުގެ ދާއިރާއަށް ބަލާއިރު އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. ރާއްޖޭގެ މި އިޤްތިޞާދަށް ބަލާއިރު މިވަގުތު އެންމެ ބޮޑަށް ބަރޯސާވެފަ މިވާ އެއް ސިނާއަތަކީ ފަތުރުވެރިކަމުގެ ސިނާއަތް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ޚާއްޞަ މި އަމާޒެއް އަދި ސިޔާސަތެއް މި ރާއްޖޭގެ އިޤްތިޞާދު މި ޑައިވަރސިފައިކޮށް ނުވަތަ އެއް ދާއިރާއެއް ބަރޯސާވެފައި އޮތުން ނިމުމަކަށް ގެނަވާ އެކި ދާއިރާތަކުން އިޤްތިޞާދަށް މި ނަފާ ހޯދޭނެ މަގު ފަހިކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ޚާއްޞަ އިޤްތިޞާދީ އެޖެންޑާގަ ހިމެނޭ މުހިއްމު ތަޞައްވުރެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މަސްވެރިކަމުގެ ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން މިހާރު ފައްޓަވާފަވާކަން އަޅުމެންނަށް ފެނިގެންދޭ. މީގެ ތެރޭގަ މި އަޅުމެންނަށް މީގެ ކުރިއަށް ބަލާއިރުވެސް ފެނިގެން ގޮސްފަވާ އެއް ދާއިރާ މި އެކުއަކަލްޗަރ ކުރިއެރުމުގެ ދާއިރާއަކީ. ރާއްޖޭގެ މި ދާއިރާ ކުރިއެރުމަށްޓަކާ އެކި ދުވަސްވަރަކީ މަސައްކަތް ކުރެވިފަވޭ. އެހެންނަމަވެސް އެންމެ އެކަށީގެންވާ ގޮތުގަ އިޤްތިޞާދަށް މީގެ ނަފާ އެންމެ ރަނގަޅަށް ވަންނާނެހެން ނުވަތަ މީގެ ސަބަބުން އިޤްތިޞާދަށް ބަދަލެއް އަންނާނެ ވަރުގެ މަސައްކަތްތަކެއް އަދި މިހާތަނަށް އަޅުމެންގެ ޤައުމުގަ ކުރިއަށް ގެންދެވިފައެއް ނުވެވޭ. އެހެންކަމުން މި ދާއިރާ ކުރިއަރުވާ މަސްވެރިކަމުގެ ސިނާއަތް މި ވަރުގަދަ ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުމެންނަށް މި ކުރިމަތިވެފަ މިވާ މި އިޤްތިޞާދު ހަމައެކަނި ފަތުރުވެރިކަމަށް ބަރޯސާވެފަ އޮތް އޮތުން ނުވަތަ މި ހަމައެކަނި ރާއްޖޭގެ އިޤްތިޞާދު ކޮޅަށްޖެހިފަ މިވަނީ ނުވަތަ އޭގެ ފައިދާ ނުވަތަ އާމްދަނީ ވަންނަ މަގަކީ ހަމައެކަނި ފަތުރުވެރިކަމުގެ ސިނާއަތް ކަމަށް ވެފަ މިއޮތް އޮތުން ހަމަ ގައިމުވެސް ބަދަލުވެގެން ދާނެ. އަޅުމެންނަށް ކުޑައިރުން ފެށިގެން އަބަދުވެސް އަޑުއިވޭ ވާހަކައެއް ރާއްޖޭގެ ލޭނާރަކީ މަސްވެރިކަމޭ. އެހެންނަމަވެސް އަޅުމެން ބޮޑުވެގެން އައިސް މިއަދު އަޅުމެންނަށް ފެންނަން އޮތް ހަގީގަތަކީ މަސްވެރިކަމުގެ ދާއިރާ ހަގީގަތުގަ ކުރިއަރަން ޖެހޭ ވަރާ ގާތަށްވެސް ކުރިއެރިފަ ނެތްކަން މިވީ ދިގު މާޒީއަށް ބަލާއިރު، ރާއްޖޭގެ ވަރަށް ބޮޑެތި މި މަސް އުޅަނދުތައް މިހާރު އެބަހުރި. މަސްވެރިން ވަރަށް ބޮޑަށް ކުރިއަރާ ގޮސްފަ. އެހެންނަމަވެސް އެކަމަށްޓަކާ ސަރުކާރުތަކުން ވެދޭންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން ވެދީފަ ނުވުމުގެ ސަބަބުން އަޅުމެންނަށް މިއަދު ފެނިގެން މި ދަނީ ހަގީގަތުގަ މަސްވެރިކަން ކުރިއަރަންޖެހޭ ވަރާ ގާތަކަށްވެސް ރާއްޖޭގެ މަސްވެރިކަން ކުރިއަރައިގެން ގޮސްފައެއް ނުވެވޭ. ރާއްޖެއަކީ މުޅި ދުނިޔެ ބަލާއިރުވެސް މަސްވެރިކަމުގަ ނަމޫނާ މަސްވެރިކަމެއް ކުރާ ޤައުމެއް. މި ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް މަސްވެރިކަން ކުރާ ޤައުމަކަށް ވާއިރު، ރާއްޖޭގެ ކަނޑުމަހުގެ ކޮލިޓީއަކީ މި ޔޫރަޕްގެ މާކެޓްތަކަށް ހަމަ ވަރަށް ބޮޑު އަގުގަ ވިކޭ އެއްޗަކަށް ވާއިރު، މިކަމުގަވެސް ހަމަ ނޭދެވޭ އެތަކެއް ކަންތައްތަކެއް ހިނގަމުން ދާއިރު، މިކަން ހުއްޓުވާ، މި ދާއިރާއަކީ ފައިދާވާ އަދި ޤައުމަށް އޭގެ ނަފާ ލިބޭނެ ފަދަ ދާއިރާއަކަށް ހެދުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑެތި ފިޔަވަޅުތަކެއް އެޅުވި މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. މިގޮތުން މިފްކޯއަކީ އެއީ ހަމަ ސީދާ 100% ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކަށް ހަދާ އަދި ހަމައެކީގަ އެ ކުންފުނި ވަރުގަދަ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެހެންކަމަށް ވުމާއެކީގަ އިންޑިއާގެ އެހީތެރިކަމާއެކު ހަގީގަތުގަ އިންޑިއާ ކަނޑުގަ މި މަސްވެރިކަމުގެ ގޮތުން ބަލާއިރު ރާއްޖެއަކީ ނަމޫނާ ޤައުމެއް. އެހެންކަމަށް ވުމާއެކީގަ މިކަން ކުރިއަރާ ދިއުމުގަ ނުވަތަ ކުރިއަށް ގެންދިއުމުގަ އިންޑިއާގެ އެހީތެރިކަން ވަސީލަތުގެ ގޮތުން ބަލާއިރު އިންޑިއާއަކީ ހަމަ ވަރަށް ކުރިއަރާފަވާ ޤައުމެއް މުޅި ދެކުނު އޭޝިއާއަށް ބަލާއިރު. އެހެންވީމަ މި އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން ދިއުމާއެކީގަ ރާއްޖޭގެ މި މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއަރައިގެން ދިއުމަކީ މި ހަމަ ގައިމުވެސް ރާއްޖޭގެ ހުރިހާ ދާއިރާއެއްގެ ނަފާ ހަގީގަތުގަ ލިބިގެން ދާނެ ކަމަކަށް ސަރުކާރުން ވިދާޅުވަނީ. އެހެންނޫންތޯ؟ މަސްވެރިކަމާ އެކުއަކަލްޗާގެ ދާއިރާއިން ގުޅުން ބަދަހިކުރުމުގެ އެއްބަސްވުމުގެ އިތުރުން ހަމަ ޖުމްލަ އަށް އެއްބަސްވުމެއްގަ މިވަނީ، މި އެއްބަސްވުމެއް މިވަނީ މިއަދު އިންޑިއާ ރާއްޖެއާ ދެމެދުގަ ބަދަލު ކުރައްވާފަ. މީގެ ތެރޭގަ މި ހިމެނެނީ ރާއްޖެއާ އިންޑިއާ ދެމެދުގަ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް ޤާއިމްކުރުމަށް މަޝްވަރާތައް ފެށުމާ ގުޅޭ އެއްބަސްވުމާ، 565 މިލިއަން ޑޮލަރުގެ ލައިން އޮފް ކްރެޑިޓް ފްރޭމްވޯކް އެއްބަސްވުމާ، ޑޮލަރ ކްރެޑިޓް ލައިން އެއްބަސްވުމާ، މަސްވެރިކަމާ އެކުއަކަލްޗާ ދާއިރާއިން ގުޅުން ބަދަހިކުރުމުގެ އެއްބަސްވުމާ، ކޮލިޓީ ބޭސް ފޯރުކޮށްދިނުމާ ގުޅޭ އެއްބަސްވުމާ، މޫސުމާ ބެހޭ އިލްމާ، ޖައްވުގެ އިލްމާ، ތިމާވެށި މޮނިޓަރ ކުރުމުގެ ދާއިރާއިން އޮނިގަނޑެއް ގާއިމްކުރުމާ ބެހޭ އެއްބަސްވުމާ، ޑިޖިޓަލް ދާއިރާއިން ގުޅުން ބަދަހިކުރުމާ ގުޅޭ އެއްބަސްވުމާ، ކްރޮސް ބޯޑަރ ރެމިޓެންސް އެއްބަސްވުން މި ފާހަގަކޮށްލެވޭ. މީގެ ކޮންމެ އެއްބަސްވުމަކީ ވެސް ރާއްޖޭގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާނެ އެއްބަސްވުންތަކުގެ ގޮތަށް ހަމަ ސިފަ ކުރެވޭނީ. އިނގޭތޯ ހަމަ ރާއްޖެ މިވަގުތު މި މުހިއްމު އެކި އެކި ދާއިރާތަކުން މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި މަޝްވަރާތައް ކުރިއަށް ގެންދެވޭކަން ފާހަގަކޮށްލެވޭ. މި އެއްބަސްވުންތަކާ އެކުގަ މި އެއްބަސްވުންތައް ހަގީގަތަކަށް ވެގެން ރައްޔިތުންނަށް އޭގެ މަންފާ ކުރަން ފެށުމުން، ގައުމުގެ ތަރައްގީއާ އަދި ރައްޔިތުންގެ ތަރައްގީއަށް ވެސް ވަރަށް ބޮޑު ހިއްސާއެއް އަދާކުރާނެ ކަމަށް މި ރައީސުލްޖުމްހޫރިއްޔާ އަދި މީގެ އިތުރުން އިންޑިއާގެ ބޮޑުވަޒީރު ވެސް މިވަނީ ފާހަގަކުރައްވާފަ. އިންޑިއާގެ ބޮޑުވަޒީރު ރާއްޖެ ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ދަތުރުފުޅަކީ މި ދެ ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެކި، މިއަދު އިންޑިއާ ސަރުކާރުގެ އެހީގަ ރާއްޖޭގަ މި ނިންމާފަވާ ބައެއް މަޝްރޫއުތަކެއް ނިންމުން މިވަނީ ފާހަގަކުރައްވާފަ. އަދި އޭގެ އިތުރުން ހަމަ މި އެއްބަސްވުންތައް ބަދަލުކުރައްވާފަ ވާއިރުގަ މާދަމާވެސް ހަމަ ތަފާތު އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މާދަމާއަކީ އަޅުގަނޑުމެންގެ މިނިވަން، އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ 60 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރާއިރު، މިނިވަން ދުވަސް ފާހަގަކުރާއިރުގަ މި އެ ހަރަކާތްތަކާ އެކުގަ ހަމަ އިންޑިއާގެ ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީ ވެސް ހަމަ މި ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފައެއްނު. އާދެ. ދެން، ތި